베르토프는 시공간의 해체와 재조립으로 현실보다 더 진실한 현실을 만들어낼 수 있다고 믿었죠. 베르토프는 그 경화적 연출과 시나리오를 거부하며 연출되지 않은 삶을 표방했지만 실제 영화에는 이중 노출이나 슬로모션 같은 기술적 장치, 그리고 극장 입장 장면이나 카메라맨의 등장처럼 일부 연출된 요소들이 포함되어 있습니다. 결국 그가 말한 있는 그대로는 자연적 현실이라기보다 이러한 기술적 몽타주가 만들어낸 일종의 진실 효과로 이해할 수 있습니다. 베르토프가 말한 키노아이는 인간의 감각적 한계를 넘어선 기계적 시선을 통해 더 높은 수준의 진실을 기록할 수 있다고 믿었던 개념입니다. 그러나 현대 미디어 이론의 관점에서 보면 카메라는 결코 중립적인 장치가 아니며 촬영, 편집, 선택의 과정 속에서 세계를 특정한 방식으로 재구성합니다.